ชีวิตคนเฮา ยามมีเขากะอิจฉา ยามบ่มีมาเขากะด่าดูถูก ยามมั่งยามมีกะมีแต่คนเข้ามาหา บัดยามบ่มีมาเหลียวหาไผกะบ่มี ชีวิตคนเฮามันกะส่ำนี้ล่ะพี่น้องเอ้ย อยากสิได้มิตรภาพที่ดี ให้เบิ่งยามเจ้าของบ่มีเด้อพี่น้อง ยามมีเงิน เว้าอิหยังเขากะว่าปรัชญา ยามบ่มีเงินมา เว้าปรัชญาเขากะว่าเฮาปัญญาอ่อน ยามเฮามี เฮาชั่ว เขากะย้องว่าเฮาดี บัดยามบ่มี เฮ็ดดีปานใดเขากะว่าเฮาชั่วเด้อพี่น้อง เพราะฉะนั้นแล้ว มันมีบ่จักคนดอกครับพ่อแม่พี่น้อง ที่สิจริงใจกับเฮาอีหลี ยามเฮามี เฮากะมีพี่มีน้อง บัดยามบ่มีเงินบ่มีทอง เหลียวหาพี่น้องกะบ่มี คันอยากฮู้จักธาตุแท้ของคน กะเบิ่งในยามเฮาจนเด้อพี่น้อง